वक्त ट्रेंडी हो रहा है, वक्त के साथ आप भी ट्रेंडी हो रहे हैं और आपके लिए हम इसीलिए पिछले 15 सालों से हमारे साथ बनाए इस रिश्ते को सुनहरे कल की ओर ले जाने के लिए हमने आपके लिए एक और नया ट्रेंडी कलेक्शन सजाया है, आभार कलेक्शन बाय रिलायंस ज्वेलर्स। रिश्तों की डोर नए कल की ओर। जोरहाटर दृष्टिहीन विद्यालय उपस्थित है मंत्री पीयूष हाजरिका। न्यूज नाउ एक रिपोर्ट। जोरहाटत उपस्थित मंत्री पीयूष हाजरिका। जोरहाटर दृष्टिहीन विद्यालय उपस्थित है मंत्रीगढ़ मंत्रीगढ़ विद्यालय उपस्थित हो दृष्टिहीन छात्र छात्री मत विनिमय समस्या समूह ऊपर बुज लय। विद्यालय खाली हो पद समूह पूरण और विद्यालय आंतगाथन ऊपर विशेष व्यवस्था ग्रहण करार कथा कय मंत्रीगढ़। অতি সোনকালে মন্ত্ৰীজনে এই দৃষ্টিহীন বিদ্যালয়ৰ সমস্যাসমূহ সমাধান কৰাৰ আশ্বাস প্ৰদান কৰে মন্ত্ৰী পীযূষ হাজৰিকাই। মাদ্রাসার যখন মাদ্রাসার প্রধান শিক্ষকে প্রধান মৌলানাই বাংলাদেশের মডিউলের কাম করে আছে যদি বাস করা হল তার সেই পার্টিকুলার মাদ্রাসা আজ ভাঙি দিয়া হয়েছে। যদি ওলাই থাকে কম্প্রোমাইজ দেব বহুত বেছি দাম নাই ৰাইজে জানে আৰু কাৰ সমৰ্থক কি চায় দৃষ্টিভংগী কি ইডিঅলজি কি মানে জানে। মই এটা কথাই কৈছো তেওঁলোকক মই ভয় নাপাওঁ। দেখিছে দেখাতি মধুৰ দেখিছে প্ৰচুৰ হাতৰ দমন যোৰহাটৰ পৰা অনুপম বৰা ৰিপৰ্ট নিউজ 24.7। যোৰহাট চহৰত নকৈ সংযোজন ঘটিল পোন প্ৰথমবাৰৰ বাবে ৰিলেক্সো এক্সক্লুচিভ শ্ব'ৰুম, য'ত পোৱা যাব পুৰুষ মহিলাৰ বাবে উন্নত মানদণ্ডৰ জোতা চেণ্ডেল। হাৰ্ট অৱ দ্য চিটি কে বি ৰোডত অৱস্থিত চালেশ্বৰ কুৰুৱা বৃহৎ ৰিলেক্সো এক্সক্লুচিভ শ্ব'ৰুমটিত উপলব্ধ হ'ব স্পাৰ্কছ, ফ্লাইট, বষ্টন, বাহামাছ, মেৰিজেন, কিডছপেন আদি ব্ৰেণ্ডৰ উন্নত মানদণ্ডৰ জোতা আর সেন্ডেল। গতিকে আজিয়েই আহক আমার শোরুমলৈ আৰু লৈ যাওক আপনার আৰু আপনার পরিয়ালের সকলকে একোজোড়া জোতা আৰু একোজোড়া সেন্ডেল। আমার ঠিকনা রিলেক্সো এক্সক্লুসিভ শপ, কে বি রোড, যোরহাট। আমার ঠিকনা 7002625150।